어우씨. 날파리 난리가 나는데, 날파리. 스톱. 스톱. 오호. 다리가 짧아. 큰일 날 뻔했어. 형님 넘을 뻔했어. 어휴, 튀겠다. 오호호호. 오, 바위 2개 캐시고 쟤는 안에서 톱질하고 있어. 그래. 아씨. 붙으면 안 돼, 붙으면 안 돼. 아, 떨어졌어. 씨, 올라갔었는데. 야, 넘어지면 안 돼. 다리가 짧아. 아씨, 진흙이구만 완전 여기도. 완전히 장글이네, 장글. 아유, 괜찮아. 와, 나 벌써 열이 3칸이나 올랐어. 예, 아마 그럴걸. 갑니다. 이야, 저 형 한 방에 올라갔어. 나도 다리 대고 올라오고. 생각보다 안 미끄럽네 또 이런 데는. 자, 출발. 아, 다운 여기. 아씨, 나 왜 이렇게 다운을 무서워하는 거야? 전에 나는 다운 힐러였는데. 씨. 아, 아우, 손가락 아파. 너무야. 씨. 가드가 있으면 뭐야. 아우, 아우, 손가락. 무서워. 막 곰병형이 막 바위 굴리고 가고. 후달려.
아, 갈아입을 옷도 안 갖고 왔는데. 자, 이제 복귀할 시간이 복귀할 시간. 어우, 손가락 아파. 아이고. 아하. 싸대기도 맞고 그냥. 으악. 손가락도 그냥 맞고, 아우 아파. 손가락 아파. 야, 캠핑 참 어마어마하게들 하네. 오, 신발 청소하네. 아, 근데 물 너무 많은데? 재밌어요. 저번에도 탔는데. 세차 하셔야지, 이제 세차. 일로 좀 올라가도 돼요? 먼저 올라가시죠. 네. 아, 제가 이게 낮아갖고. 아, 안 돼, 우리는 일로. 천천히 물 들어갈 것 같은데요. 이거는. 나는 일로 갈래. 아, 나 지금 몸이 너무 많이 들어. 어디로? 여기 갈게. 나는 비겁자의 길로 갈 거야. 일로 올라와? 일로 올라와? 어디로 올라와? 재밌어, 여기. 나 어떻게 돌려? 나 어떻게 돌려? 우리 쏠져. 근데 나 어디로 가니? 핸들바가 거기 빡 부딪혀서. 그럼 날라갔어. 오, 뒤로 가야 되겠다. 대박. 괜찮아. 가서 정비 좀 해야 되겠다. 씨, 핸들바 나빠요. 고고. 오늘도 한번 날라갔어요. 쏘리. 여기 있어. 양주 쏠자. 형님 반칙인데, 건빵 형님. 으아.
아이고 재미지다. 재미져 재미져. 아주 마실모도 아주 딱 좋아. 우후. 아하. 아, 여기 자전거 만나면 안 되는데. 역시. 오! 어이씨, 제대로 찍었나 모르겠네. 시계 보는 사이에 그냥 또 멋진 스베를 쳐버리네. 어휴, 핸들 너무 많이 꺾어서 뒤집히네 또. 야, 여기는 뭐 언제 봐도 멋있다. 야. 휴흐.